హాయ్ ఆల్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ బోయినాస్ ట్రావెల్ లాగ్. గుడ్ మార్నింగ్. దానికన్నా ముందు అందరికీ విష్ యూ హ్యాపీ న్యూ ఇయర్. సో ఈరోజు మన రైడ్ విశాఖపట్నం టు అరకు. సో మనకి ఇక్కడ నుంచి ఎగ్జాక్ట్గా 100 కిలోమీటర్స్. సో 2 hours 18 minutes చూపిస్తుంది, ఎందుకంటే అంతా ఘాట్ రోడ్ అది. సో మనకి రూట్ అయితే విజయనగరం మీదుగా చూపిస్తుంది. నార్మల్గా ఇక్కడ నుంచి ఎందుకు ప్రిఫర్ చేశాను అంటే, వైజాగ్ నుంచి విజయనగరం వరకు మేబీ ఒక హార్డ్లీ 20 to 30 kilometers వస్తుంది హైవేనే. ఈ హైవే మొత్తం చాలా అంటే చాలా బాగుంటుంది. మీరు ఇప్పుడు కనుక గమనిస్తే ఈ మధ్య హైవే చేయడం వల్ల రోడ్స్ టైనింగ్ అవుతూ, ఎస్పెషల్లీ ఈ ఫాగ్లో చూడడానికి చాలా అంటే చాలా అందంగా కనిపిస్తాయి. సో అందుకని నేను నిన్న నైటే వైజాగ్ రీచ్ అయ్యి వైజాగ్ నుంచి స్టార్ట్ అయ్యాను. సంతకాల వంతెన ఇది, చాలామంది సంతకాలు పెట్టడం వల్ల వంతెన పెట్టారా ఏంటి? రైట్, ఇక సంతకాల వంతెన, అది ఊరి పేరు మనిషి పేరు ఇంకే పేరు తెలియదే. ఇంకా 50 kilometers ఉంది ఇక్కడ నుంచి. సో మ్యాప్ ప్రకారం అయితే 1 hour 20 minutes అని చూపిస్తుంది. సో నాకు తెలిసి ఇక్కడ నుంచి హైవేస్ ఇలాగే ఉండొచ్చు. సో వీఆర్ ఎంటరింగ్ టు ద ఫారెస్ట్. సో అరకు అంటే యాక్చువల్గా ఏంటంటే హిల్ స్టేషన్ అది. సో చాలా హైట్లో ఉంటుంది. ఇంచుమించుగా మనం ఫారెస్ట్ మధ్యలో నుంచి కొండ మీదకు వెళ్తాము. సో ఏపీలో ఇక్కడ ఇది వన్ ఆఫ్ ద బెస్ట్ ప్లేస్ అండ్ వన్ ఆఫ్ ద హెవెన్ ఇన్ ఏపీ. ఇది బుర్రా కేవ్స్. అరకు వ్యాలీలో ఫస్ట్ చూడాల్సిన ప్లేస్ ఇదే. ఇది యాక్చువల్గా కేవ్స్, చాలా బాగుంటుంది. బుర్రా కేవ్స్ అయిపోయింది. నెక్స్ట్ మన స్టాప్ కతికి వాటర్ ఫాల్స్. చూద్దాం ఇది ఎలా ఉంటుందో. ఇక్కడ నుంచి 5 kilometers చూపిస్తుంది, 15 minutes. నా హెల్మెట్ అంతా లోపల తడిసిపోయింది చెమటకి. సో ఎర్లీ మార్నింగ్ మాత్రమే అంత చలి ఉంది. సో ఈ టైంలో టైం ఎంత అయింది ఇప్పుడు? 11 o'clock. 11 o'clock కూడా అంత చలేం లేదు, చాలా వేడిగా ఉంది. సో స్వెట్టింగ్కి నా హెల్మెట్ ఆల్రెడీ పూర్తిగా తడిచిపోయింది. మళ్ళీ అక్కడ ఆరేసుకోవాలనుకుంటా హెల్మెట్ని కూడా. సో ప్రజెంట్ అయితే గ్లౌస్ వేసుకోవడం లేదు, ఎందుకంటే ప్రతి ప్లేస్ మనం చూడాలనుకున్నది 15 to 20 minutes అంతే చూపిస్తుంది, అందుకని ఎక్కువ చూపించడం లేదు. సో అందుకనే నేను గ్లౌస్ తీసేసాను. సో ఫస్ట్ మనం కంప్లీట్ చేసిన బుర్రా కేవ్స్, ఇప్పుడు కటికి వాటర్ ఫాల్స్. కానీ ఇక్కడ మనకు అంత చలి లేదు, కానీ అక్కడ మీరు కొండ మీద చూస్తే ఇంకా మంచు కనిపిస్తూనే ఉంది ఈ టైంలో కూడా. బాబా వ్యూ మాత్రం మనకి తిరిగే లేదు. దేర్ ఇస్ నాట్ డౌట్ అట్ ఆల్.
గేటు వలస ఏందో పోలీసులు అందరూ ఇక్కడే ఉన్నారు. ఇక్కడ ఏముందో తెలియదు కానీ ఓకే, కటికా వాటర్ ఫాల్స్కి ఇక్కడ నుంచి భయ్ వెళ్ళొచ్చా? బైక్తో వెళ్ళొచ్చా? థ్యాంక్స్ భయ్య. ఓకే, అయినా ఇక్కడ వెహికల్స్ వాడు ఇక్కడ ఆపేమంటే ఇక్కడ నుంచి 5 కిలోమీటర్స్ ఎలా వెళ్తారు? వాడి ఉద్దేశమో ఏందో. అట్లీస్ట్ ఒకవేళ వాళ్ళు ఏమైనా వెహికల్స్ ప్రొవైడ్ చేశారంటే ఓకే ఫైన్, వెళ్ళొచ్చు. అది కూడా లేకుండా ఓకే పోనీ అందరూ కనుక్కున్నాము. సో అందరూ వెళ్ళొచ్చని చెప్తున్నారు ధైర్యంగా. సో వెళ్దాం. ఓకే ఫైనల్లీ కటికా వాటర్ ఫాల్స్ కంప్లీట్ అయిపోయింది. అతి కష్టం మీద. ఏంటంటే ప్రాబ్లం మెయిన్ చాలా ఎక్కాలి, ఇంచుమించుకు ఒక 2 కిలోమీటర్స్ అయినా కొండెక్కాలి. సో కొంచెం కష్టమైన ఎక్కిపోయాను ఎలాగోలాగా. పేరెంట్స్తో వస్తే కొంచెం కష్టం, వాళ్ళు ఎక్కాలి కాబట్టి. లేదు అంటే మాత్రం ఫ్రెండ్స్తో కానీ గ్రూప్స్తో వచ్చేటప్పుడు ఇట్ ఈస్ వెరీ వెరీ గుడ్. యూ కెన్ ప్రిఫర్ ఆల్సో. యాక్చువల్లీ బాగాలేదు అన్న థాట్ కూడా మీకు రాదు, ఎందుకంటే అది చాలా అంటే చాలా బాగుంటుంది. ఖచ్చితంగా మీరు అరకు వచ్చారంటే మరి ఇది కవర్ చేయండి మర్చిపోకుండా, ఎందుకంటే వాటర్ ఫాల్ చాలా హైట్లో ఉంటుంది, చాలా హైట్ నుంచి వాటర్ కింద పడుతుంది.
ఇంకా మీరు ఫ్రెండ్స్తో వచ్చారంటే బాగా ఎంజాయ్ చేయొచ్చు. బట్ ఇంకొకటి ఏంటంటే మీరు కార్ మీద వచ్చారంటే ఇంచుమించుగా 5 కిలోమీటర్స్ ముందే ఆపేయాలి. అరకు నుంచి 3 కిలోమీటర్స్ వచ్చి ఆ 3 కిలోమీటర్స్ మీరు కార్లో వస్తే ఒకవేళ కార్ అక్కడ ఆపేసి అక్కడ ఓన్ ఇక్కడ లోకల్ వెహికల్స్ ఉంటాయి, మీరు లోకల్ వెహికల్స్లో రావాలి. ఒకవేళ మీరు బైక్ మీద వస్తే మాత్రం హ్యాపీగా పై వరకు వచ్చేవచ్చు, ప్రాబ్లం లేదు. అక్కడికి వచ్చిన తర్వాత అక్కడ నుంచి హార్డ్లీ సమ్ 2 కిలోమీటర్స్ ఉంటుంది అంతే మొత్తం కలిపితే. కానీ ఏంట్రా అంటే ఖచ్చితంగా మీరు కొండెక్కాలి, అదొక్కటి తప్ప ఇంకేం లేదు, బాగా హిల్ అది. బట్ ఎక్కేటప్పుడు మాత్రం జనాభా ఉన్నారో చూసుకొని ఎక్కండి, ఎందుకంటే అది మిస్గైడ్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉన్నాయి. ఎందుకంటే చాలా రూట్లు అటు కొంతమంది వెళ్తారు, ఇటు కొంతమంది వెళ్తారు, కొంచెం చూసుకొని వెళ్ళండి. ఏం లేదు, మీరు ఎటు నుంచి వెళ్ళినా కూడా ఖచ్చితంగా పైకైతే ఎక్కేస్తారు వాటర్ఫాల్ వరకు. బట్ ప్రాబ్లం ఏంటంటే మీరు ఏదైనా రాంగ్ రూట్ లేదనుకోండి, కొంచెం రూట్ డిస్టెన్స్ పెరుగుతుంది అంతే తప్ప ఇంకేం లేదు. సో కొంచెం చూసుకుంటూ అక్కడ ఉన్న చిన్న చిన్న షాపులను అడుగుతూ మీరు వెళ్తే మీకు కంఫర్ట్గా ఎక్కచ్చు. ఫ్రెండ్స్తో వెళ్తే మాత్రం చాలా బాగుంటుంది, మీరు అక్కడ స్నానం కూడా చేయొచ్చు. పేరెంట్స్తో వెళ్ళినా కూడా బాగుంటుంది, బట్ పేరెంట్స్ కూడా కొంచెం వాళ్ళ మోకాలు పెక్కలు కొంచెం గట్టిగా ఉంటే ఎక్కచ్చు హ్యాపీగా, ప్రాబ్లం లేదు. లేదంటే కొంచెం కష్టం, బట్ వ్యూ మాత్రం వాటర్ ఫాల్స్ మాత్రం ఆసమ్. ఓకే, ఇప్పుడు మన నెక్స్ట్ పాయింట్ అరకు గాలికొండ వ్యూ పాయింట్. మరి అక్కడ ఏంటి స్పెషల్ చూద్దాం. వ్యూ పాయింట్ అయితే అర్థమైంది, బట్ అది ఎలా ఉంటుందో ఏంటో మనకు తెలియదు. సో లెట్స్ సీ.